ব্যাপারে আহলে সুন্নাত জামাতের আকিদা কি? কেমন? এ ব্যাপারে রাজেহ কওল কি? আল কওলুস সহিহ, বিশুদ্ধ কথা, মত কোনটা, অভিমত কি? সে ব্যাপারে দুই একটি কথা বলে আমার আলোচনা ইনশাআল্লাহ ইতি টানবো। আল্লাহ আমাদেরকে কবুল করুক, আমিন বলেন। যারা বাইরে আছেন, মেহেরবানি করে ভিতরে চলে আসুন। আল্লাহর কি রহমত হইনেরি। আঁই মোশাররফ ভাইরে হইদ্দে আছি, আঁর ভাই মোশাররফ ভাই, এই সামুদি বসি দিবে। ইবা এনে একখান বহুত বড় দায়িত্বত আছে, আবার চাকরিত আছে। হজরতর পাশাপাশি জীবনান কি এনে হারাই দিয়ুম না, সুন্নিয়তর লাইগ্গা জীবন উৎসর্গ গরিতে চাই। তে এই সংগঠনর ভাইও আছে, আঁই বউনর নাম ন জানি দিরি। আল্লাহ বউনর হায়াত তৈয়বা তবিলা দান গরক। আমিন হঅ না বা। সুন্নি অই মরিত্তারেন যাত্তার নসিবে ন ধরে। এনে মরিত্তারিবো বিয়াগ্গুন। কিন্তু সুন্নি অই মরন, আহলে সুন্নাত জামাতর মতাদর্শর উঅর থাকি মরন, এস্তেকামত আলা আহলে সুন্নত ওয়াল জামাতর উঅর থাকি এন দুনিয়াত্তু যাইত ফারন, ইন যাত্তার কোয়ালে ন ধরে। ঠিক কিনা মাতো না বা? পেয়ারা হাজিরিন, আঁরে যে বিষয় দিয়ে ইয়ান উঅর এক্কা হতা হইলে ভালা অর, অনরা কি হন? এই সুন্নি জামাত যিবা হর, আহলে সুন্নত ওয়াল জামাত যিবা হর, ইবা ফেরকায়ে নাজিয়া, নাজাত প্রাপ্ত দল। ইবাল্লাই কবর হদে ইবা জান্নাতর টুরা। আঁরে বিষয় দিয়ে দে কবর। কি সম্পর্কে? কবর, হাশর এবং শফাআতে মুস্তফা। তইলে বিষয় হউয়া? এক্কা ডঁর গরি মাতন না, হউয়া? ফইল্যা এক্কা কবর লই হইয়ে না কি হন অনরা? ডরাইবেন নি হন অনরা? তেরা তো ডর ধরি হদ্দ বাজি এনে ঝড়র ভিতর মরি যাই কি ঘরত্তু বাইরে মেরে বৃষ্টি বৃষ্টি। আজি আইয়্যে মুশকিলি যে বৃষ্টি। প্রচুর বৃষ্টি। আঁই তো 11টা বাজ দিয়া পাঞ্জাবি, এ ঘরত্তু বাইরে বের আগে দুগো কল দি আঁর ভাইয়রে, মোশাররফ ভাইয়রে, আঁই তো প্রোগ্রাম কেন? হদ্দে হুজুর, হত শোয়াত প্যান্ডেল গরি ফেলাই দি। শুধু অনরা আইবার অপেক্ষা গরি দি। বৃষ্টি অইলে অই যাইবো প্রোগ্রাম ইনশাআল্লাহ। চাই আস্তে আস্তে আল্লাহ গরি দিয়ে দিয়ে আশার বাংশ হুজুর মাজার জিয়ারত গরি আস্তে আস্তে দিয়ে দিকে আস্তে আস্তে বৃষ্টি একটু কি অই গিয়ে গই, থামি গিয়ে, আলহামদুলিল্লাহ হন না। আশা গরি থাইম্মে দে ইবার ভিতরে ইনশাআল্লাহ আঁরার প্রোগ্রাম আঁর ভাই অল আল্লাহ দিলে আঁরা চালাই যাই থাকিম। ইয়ানের পিছনে আঁর পেয়ারা মাহবুব নবীর নজরে করম আছে। ঠিক কিনা মাতো না বা? মিলাদুন নবীর পক্ষে স্বয়ং আল্লাহ আছে, মিলাদুন নবীর পক্ষে নবী অল আছে। ঠিক কিনা আমার ভাইয়েরা? মিলাদুন নবীর পক্ষে সাহাবী, মাশাআল্লাহ, বহুত উলামায়ে কেরাম। ইন্দি একখান মাদ্রাসা আছে দিয়া কি হইয়ে দিয়া? উত্তর সরতা গৌসিয়া হাফেজিয়া সুন্নিয়া সিনিয়র মাদ্রাসা। আবার হতর মাদ্রাসা এক্কিনি গরি দেখি। আঁই দে এডে গ্রামত থাই কেনে এতর মাদ্রাসা। ইক্কা এরে বউত বড় মাদ্রাসা, হত বড় মাদ্রাসা এক্কান আছে দিন্দি। ইয়ান আঁর রসুলর ঘর, ঠিক কিনা মাতো না বা? মসজিদ আল্লাহর ঘর, মাদ্রাসা আঁর রসুলর ঘর। শরীয়তর বাগানত ফানি দিবার লাই যে ফ্যাক্টরি ইয়ান গৌসিয়া হামিদিয়া মাদ্রাসা গরি কি, এত্তুন আলেম বাইর অইবো দে বা। অনে কি অইবো? আলেমত্তুন প্রমোশন অইয়েনে ওলি অদে। কারণ বেগাইরে এলম ওলি ওয়া ন যা। ওলি অইবাল্লাই এলমর দরকার। ঠিক কিনা মাতো না বা? ওলি অলে ইমানর ফারাদার নি, আর আলেম অল অইলদে শরীয়তর ফারাদার। শরীয়তর তালিম দিবাল্লাই, তালিম লইবাল্লাই মাদ্রাসাত যঅ, আর তরিকতর তালিম লইবাল্লাই খানাকা শরীফত যঅ। ইতারা আঁরার ইমানর মুহাফেজ, আর শরীয়তর মসলা মাসাইল শিখাইবাল্লাই হক্কানি আলেমর দরকার। আল্লাহ দ্বীনি এদারারে কিয়ামত পর্যন্ত জারি রাখুক, আমিন হঅ না। উগ্গো উগ্গো ফুয়া গৌসিয়া সুন্নিয়া মাদ্রাসা দিয়েনে আলেম বানাইবার তৌফিক দান গরুক। অনরা গুস্সা অইয়ন না হনো বাজি? ওই সুন্নি অই মরন্নান যে বড় কোয়াল, কোয়াল ভালা অওয়া ফরিবো, নসিব ভালা অওয়া ফরিবো। ইয়ো সুন্নি মাদ্রাসা ফরাইত্তারন ইয়ান এক্কান বড় কোয়াইল্লার লক্ষণ। কারণ ফুয়া ইবা সুন্নি মাদ্রাসাত ন ফরিলে নবী অলির তাজিম কি চিনতো ন, মিলাদুন নবী চিনতো ন, ইনর বিপক্ষে হতা হইবো। সুন্নি মাদ্রাসাত দিলে ফুয়া ইবা রসুলর তারিফ গরিবো, আল্লাহর অলি অলর, নবী অলর আদর্শর হতা হইবো। ঠিক কিনা মাতন না? আঁই কিক্কা ন যাই, আঁরে এক্কান আলোচনা গইত্তো হইয়ে দে ফইল্যা কবর লইয়েনে কি এক্কা মাতন না বা? কবরুন, এক্কা মাতন না। তিন্নো শব্দ, আঁরে বিষয় দিয়ে, উগ্গা কবরুন, আর উগ্গা হাশরুন, হাশর। আর উগ্গা অইলদে কি শাফাআতুর রসুল, হঅ না, শাফাআতুর রসুল শব্দ এক পাশে রাখন ইবা, কে মুরক্কব এজাফি দিরি, তার শাফাআতুর রসুল। তে শাফাআতুন, হাশরুন, কবরুন, হউয়া শব্দ? তিনুয়া শব্দ কি বাংলা শব্দ না আরবি শব্দ? এক্কা মাতন না বা। আঁরা চিটাইঙ্গা শব্দ ন হন ইবে? উডা কেন আছস, কেন? শব্দ ইবা তো ন, ইংরেজিও ন, ফার্সিও ন, হিন্দিও ন। এই তিনুয়া শব্দ আরবি। এই তিনুয়া শব্দ, কিন্তু আরবি শব্দ অইলেও আঁরা চিটাইঙ্গা অলে বাংলা ভিতরে ব্যবহার গরি ফেলা। ও ভাই, এক্কা কবর গো এক্কা খুঁড়ো না। এই কবর ইবে কিন্তু আরবি, কিন্তু ব্যবহার গরি ফেলার দে হডে, বাংলার ভিতরে হঅ না। অনেক আরবি শব্দর অনুপ্রবেশ বাংলা ভিতরে আছে না নাই, মাতন না। আঁরা হই দে আবার তরহারি ইন এক্কা আলাদা গরি ফেলো। আলাদা ইবো আরবি শব্দ। ইবা অইলদে আলা হেদাতিন, হন বাকি। আলা হেদাতিন। এন্ডিকে বউত শব্দ আছে। তো কবর ইবো আরবি, হাশর ইবো আরবি, আর শাফাআতুন ইবো কি শব্দ? তবে এই শব্দগুনর লগে আঁরাত্তু ফরিচয় অন দরকার আছে না নাই? চিনন দরকার। ফোয়াছায়ে মা বাপ কি জিনিস হইলে যেন ন চিনিলে মা বাপ গুস্সা ন অইবো না? মা বাপ কি জিনিস চিনা ফরিবো। মুসলমানর ফোয়া যেত্তে কবর কি জিনিস, হাশর কি জিনিস, শাফাআতুর রসুল কি জিনিস, কি হন অনরা বা? দ্বীন ইসলাম কি জিনিস, শরীয়ত কি জিনিস, নবী কি জিনিস, রসুল কি জিনিস, নবুয়ত কারে হয়, রেসালত কারে হয়, বেলায়ত কারে হয়, বেলায়েতে ফিতরি কারে হয়, বেলায়েতে কসবি কারে হয়, বেলায়েতে আতাই কারে হয়, ওলিয়ে তকবিনি কারে হয়, ওলিয়ে তশরিই কারে হয়, জানন দরকার আছে না নাই? আবদাল কারে হয়, নজিব কারে হয়, নকিব কারে হয়, গৌস কারে হয়, কুতুব কারে হয়, সালেক কারে হয়, মজজুব কারে হয়, ইনর এস্তেলা পরিভাষা জানন দরকার আছে না নাই? এ ন জানের দে তলে তো মুলি হদুনও গুমরা অই যার গই, উনর ওয়াজ যারা ফরের উনও গুমরা অই যার গই। আইয়ন এবার। কবরুন ইবালা আলোচনা হতন চলো, কি কন অনরা? তারপরে হতন হাশর ল চলিবো, লাস্ট যে আঁর রসুলর শাফাআতে মুস্তফার উপরে আলোচনা গরি আঁর ওয়াজ শেষ। ঠিক আছে না? আজান অইলে আঁর ভাই অলে হইয়ে বাইরর সাউন্ড বন্ধ গরি দন। নামাজ একেবারে লাস্ট অইবো দে, মাঝখানে গ্যাপ গইল্লে আঁই তো দূরর মানুষ। এশারের নামাজ একটু দেরি ফইল্লে অসুবিধা আছে না কোনো? অনরা, হ্যাঁ? না, আমাকে তো বলছে একটা লাস্টে করে, গ্যাপটা না করে বাইরের মাইকগুলো একটু বন্ধ করে দেন, ভিতরে সাউন্ড বক্সটা চলো। কি বলেন আপনারা? অসুবিধা আছে না? একটা দুরূদ শরীফ পড়েন। বাইরের মাইক কই, মাইকম্যান কই? বাইরের মেইন মেইন মাইকগুলো বন্ধ করে দেন, ওখানে নামাজ হোক, আর বাকি নামাজ এখানে ইনশাআল্লাহ। এশারের নামাজ লাস্টে পড়ে নেব আমরা সবাই, ঠিক আছে? একটা দুরূদ শরীফ পড়েন, সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ। অনেকে গঙ্গরি সাউন্ড বক্স চলে, তলা দিলে বাইরেরগুলো বন্ধ করি দিন, ডিস্টার্ব না হন। অসুবিধা আছে না ভাই? যাই হোক, আঁই এক্কা তফরকা সৃষ্টি ন গরির দিনে, আঁই তো বাড়ি যাইয়ুম গই, হালিয়া মাদ্রাসা খোলা, দূরত জাগা বাজি। যাই হোক, কবরুন শব্দর ইবে সিঙ্গুলার নাম্বার ওয়াহেদ, এক বচন, উগ্গুয়া কবর। আর কবরুনর প্লুরাল নাম্বার কুবুরুন আইয়্যে, আকবুরুন আইয়্যে। দুনু আইন্যে দেইলাম দে। হডে? তজকেরার ভিতরে ইমামে কুরতুবী। আর তজকেরা উগ্গুয়া কিতাব আছে ইমামে কুরতুবী, যিবা আল জামিউ লি আহকামিল কুরআন, 10 ভলিউমর কিতাব, মুতামাদ মুস্তানাদ তফসিরে কুরতুবী শরীফ লেইক্কে। কাডুবার? আল্লামা ইমামে কুরতুবী আর তজকেরার ভিতরে লেখে দে, হদে কবরুনর জমা কুবুরুন আইয়্যে, আকবুরুন আইয়্যে, কবর সমূহ। সুবহানাল্লাহ কন। কবর শব্দের অর্থ কি? হুফরাতুন। মাতন না কি? কবর মানে কি? কবরুন শব্দের অর্থ হুফরাতুন। হুফরা মানে অইলদে কি গাঁড়া, গাঁড়া, গর্ত। মাতন না কি? অনত্তু হতা বুঝত আইয়ের নে? আঁরা যে উডা কবরত যা ফরিবো, কবরত যা ফরিবো, এন হই দিবো। কবর শব্দের অর্থ অইলদে কি? হুফরা। হুফরা মানে গাঁড়া, গাঁড়া। আঁরার দেশর মাঝে চিটাইঙ্গা ভাষায় গাঁড়া হঅ দে, গর্ত হঅ দে। কি? গর্ত, গাত্তা। অনরা গাত্তা হন দে পারলা। আঁরা গাঁড়া হই মুশকিলে, অনরা কি হন হইন্নে? অনরা গাঁড়া হন, হতটা গাঁড়াত ফরিবি চাইস। এনে মানুষ যিবারে মিল্লতে রসুলিল্লার উঅরে দাফন গরা দিদ্দে ন না। এ গাঁড়ারে হঅ দে আরবির মাঝে কবরুন। কি হঅ দে বা? আর যেদুগ্গুন কবর দাফন অইয়্যে বেয়াগ্গুন হইলে কুবুরুন। ইয়া আহলাল কুবুর, ও কবরবাসী অল, তোঁয়ারারে সালাম। অনরা হন না ন হন? আসসালামু আলাইকুম ইয়া আহলাল, ও কবরবাসী, তোঁয়ারারে সালাম। তইলে কবরুন, ইবার বহুবচন কুবুরুন অথবা আকুবুরুন, অর্থ গর্ত। অর্থ কি? গর্ত। ইবা হন্ডিক্কা গর্ত? যে গারার মাঝে ইনসানর রুয়ান হারি লই গেলে, বডিয়ান হডে নিয়ম হই যেত্তে টেনশন গরের, আল্লাহ হদ্দে, বন্দা হডে নিবি, আঁর বন্দার রু যেত্তে আঁই লই ফেলাইয়ি। কারণ সারা পৃথিবীর মানুষর কর্তৃত্ব, নেতৃত্ব, সেনাবাহিনী বলেন, বিজিবি বলেন, র‍্যাব বলেন, কেন, যত বড় বড় মেশিন গান হন, মিসাইল হন, হত বড় বড় অস্ত্র আছে না নাই? এক একখান দি এক একখান মারি মারি নিয়ন্ত্রণ গরের নে ন গরের? গরের। জঙ্গলর হাতিরে জালত ফেলিয়েনে বাঁধি রইয়ে হাতি। জঙ্গলর বাঘরে জালত ফেলাইয়েনে ইনসান অলে বন্দি গরিয়েনে ফিঞ্জেরা ভরিয়েনে লই আইয়ের। ঠিক কি না মাতো না বা? সুন্দরবনত্তু বাঘ ধরি লই আইয়ের মাইনষে। ইনসানর হতাইন ক্ষমতা। চাই এই ইনসানরে হন চাই, চাই একখান রু শরীলর ভিতর দিয়ে দিয়ে এনরে কি আটকাই রাইত ফারিবো না? এই কি ন মাতো কারা বা? দুনিয়ার রাজা বাদশা অলে হত কিছুরে বন্দি গরি গরি রাখের নে ন রাখের? এত কিছুরে বন্দি গরি রাখের, মানুষরে বন্দি গরে জিয়ালখানাত, জঙ্গলর বাঘ ভাল্লুকরে বন্দি গরে জিয়ালখানাত আনি বাঁধি রাখে, কি হন বা? চিড়িয়াখানাত। চাই, সারা পৃথিবীর বিয়াগ্গুনর ঐক্যমত হইতে হন চাই, আব্দুল হাকিমর রুয়ানরে আটকাইতে হন চাই, বডির ভিতর। ফারিবো না? কিয়া? রু ইয়ান বলে আল্লাহর হুকুম, আল্লাহর অর্ডার। ঠিক কি না মাতো না বা? আল্লাহর হুকুমে ঢুকিবো, হন না, আল্লাহর হুকুমে বাইরিবো। 54 বছর 3 মাস, 10:30টা বাজে 10টা 30 মিনিট 30 সেকেন্ডত অ রু তত্তু বাইরি যন ফরিবো। কিয়া? হুকুম আবার বাইরিবি, তর রুরে কেউ আটকাইত ফাইত্তো ন পৃথিবীত, খোদার খোদাই। ঠিক। কেরাই নেরিবো। এই রু যেত্তে বাইরে যাইবোই। বডিয়ান তো ইনসানর বডিয়ান বউত দামি বডি। লাকাদ খালাকনাল ইনসানা ফি আহসানি তাকওয়িম। সুবহানাল্লাহ হঅ না। ইনসান বউত দামি মানুষ। ইনসানর বডি বউত দামি। বান্দার রু যেত্তে গেইয়ই, তোরে যেডে এডে ফেলাই ন দিবো। হিবারে হনিক্কা ন নিস, মেডির ভিতর ঢুকাই দিয়ো। হডে ঢুকাই দিয়ো, মাতো না বা? মেডির ভিতর দাফন গরাই দিয়ো। যিয়ান দি ঢুকাই দির, রুয়ানুর হামারি বডির ভিতরত্তুন রুর জগতত গেইয়ে গই। বডিয়ান হডে নিবি? গোসল গরাই, কাফন ফরাইয়েনে উত্তর শর্তের কবরস্থানত ঢুকাই দি, আঁর বন্দারে তোরা হজম গরি ন ফারিবি। আঁই খোদাই তারে রু দিয়েনে দুনিয়াত ফাটাইলাম। এ রু আবার কুয়াই লইয়েনে বাইর গরি লই ইতারে মেডির ভিতর আন্নি তোরার হাম অইলদে মেডির ভিতর ঢুকাই দন। আর আঁই খোদা রু দিয়েনে হইয়ুম দে আঁর বন্দা ন মরে। ডঁর গরি ফরন, সুবহানাল্লাহ। ঠিক কি না মাতো না বা? আঁর বন্দারে রু দি মেডির ভিতর, আলমে বরজখত আনি, আঁই কিয়ারে শান্তিত রাইক্কুম, কিয়ারে হষ্টত রাইক্কুম, ঠিক কি না মাতো না? তো হষ্ট অদ্দে, শান্তিত কিল্লাই অদ্দে? আঁরার কৃতকর্মর কারণে রি, ঠিক কি না মাতো না বা? এবার উগ্গা হাদিস শরীফ ফরি, অনরা বিরক্ত অইবেন না হনো? ক্বালা, হঅ না, ক্বালা রাসূলুল্লাহি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা, আল কবরু রাউজাতুম মিন রিয়াজিল জান্নাহ। সুবহানাল্লাহ। হাদিসে পাকত আছে দে, আঁর নবী হদ্দে কবর অইলদে জান্নাতর বাগান। মানে জান্নাতর যে গর্তর ভিতরে আঁরা অনরা ঢুকি যাইয়ুম রু গেলে গই। মুহাদ্দিস অইলেও এই গর্তর ভিতর, গারার ভিতর ঢুকান ফরিবো। মুফতি অইলেও যাগই ফরিবো। প্রফেসর অইলেও ঢুকা ফরিবো, ইঞ্জিনিয়ার অইলেও ঢুকা ফরিবো। বেগ্গুনত্তুন এই গর্তর ভিতর ঢুকান ফরিবো। কেউ ঢাকিত ফাইত্তো ন। 22 তলা বিল্ডিংর মাঝে 22 লাখ টিক্কা বস্তাত থাকিল। রুজানার উয়ারে উয়ারে বিল্ডিংত্তু বাইর গরি বাইরে মেডিত দাফন গরা ফরিবো। ঠিক কিনা মাতন না? যেদুগ্গুয়া মানুষ মারা যাইবো, নিজর সম্পত্তির ভিতরে কোটি কোটি বিলিয়ন ট্রিলিয়ন টিঁয়াত্তুন উগ্গুয়া টিঁয়ার বুঁদো নিত ফাইত্তো ন। শুধু 700-800 টিঁয়ার কাফনর হঅর লইয়েনে কবরত যা ফরিবো। ঠিক কিনা মাতো না? কোটিটা ব্যাংক ব্যালেন্স ব্যাংকত থাই যাইবো। তিন দুন সম্পত্তি বেগ্গিন বিলে বিলে ফরি থাইবো, জবিন ফরি রইবো। কিন্তু ফোয়ারে শুধুমাত্র নিজর দৌলতত্তুন সামান্য 700-800 টিঁয়ার কাফন ফরি মেডির ভিতর যা ফরিবো। সুতরাং আঁরাত্তুন আজি অইতে সিদ্ধান্ত লওয়া ফরিবো দে, আঁরার দুনিয়ার শেষ, হায়াতর শেষে আখেরাতর প্রথম মঞ্জিল, আখেরাতর ফইল্লা চেকপোস্ট অইলদে কবর। ঠিক কিনা মাতো না বা? সৌদি আরব যাইলে যেন এয়ারপোর্ট ফার গরা ফরিবো না ন ফরিবো? এক্কা মাতো না বা। সৌদি আরব যাইলে শাহ আমানত এয়ারপোর্ট ক্রস গরা ন ফরিবো, ইমিগ্রেশন পাস গরা ন ফরিবো, নাকি এনে যেনে এনে যাইত ফারিবো না? বিমানর টিকেট লাইবো, অনর ব্যাগ ট্যাগ বেল্টত তুলি দি বেন চেক গরিবো, ফরীক্ষা নিরীক্ষা গরি, অনে উগ্গুয়া পিওর যাত্রী দিয়ান প্রমাণ গরি তই বিমানত ঠেং দিত ফারিবান। ও ভাইঅল, সৌদি আরব যাইলে হজ গরিবাল্লাই, ঢাকা গেলে গাট্টি ভরি খরচর হদিন ডবল ডবল লনে ন ল? কিয়া? আঁই এহন যে এহন আইন ন ফারিগম, ঢাকা গেলে কয়েকদিন থাকা ফরিবো। টিঁয়াও কিছু বাড়াই লন ফরিবো। ইয়ান হন উত্তর সত্তা বাজারত যাইতে ন। কিছু খরও বাড়াই লন ফরিবো, কে এক জোর ময়লা অই গেলে আর জোর চেঞ্জ গরিয়ুম। সফরর সামান বেন ব্যাগ ভরি লই যা ফরিবো, ঢাকা গেলে, সৌদি আরব গেলে, দুবাই গেলে, কাতার গেলে। ইয়ো সৌদি আরব দুবাই গেলে বাফ আবার ফিরি আইবার, ভাই আবার ফিরি আইবার সম্ভাবনা আছে, ঠিক কিনা মাতো না? কিন্তু কবর ইয়ান এন এক্কান জাগা, কবর ইবা এন উগ্গুয়া গারা গুহা, যিবার মাঝে যনি আছে দে ফিরি আইবার হনো সম্ভাবনা। দুনিয়া ইয়ানত আইবার প্রোগ্রাম আছে দে, থাকিবার প্রোগ্রাম নাই। কবরর মাঝে যানি আছে দে, আইয়নি নাই। এন এক্কান জাগাত কদম রাইকতো চাইলে কাফন ফরি, অবশ্যই অনত্তুন আখেরাতর কবরর চেকপোস্ট, ফইল্লার চেকপোস্ট ইবা ক্রস গরি যাইতে। কবরর ভিতর বছর কোটি কোটি বছর থাকি কিয়ামতর ময়দানত উডিবাল্লাই, ইয়া কিয়ামতর দিন উডিবাল্লাই অনর থইলার ভিতরে হদিন সামানর দরকার আছে। ঠিক কিনা মাতো না বা? আঁরা সামানিন জোয়ার গরগিনি, আমা কিনা মাথা খাইতারা। এনে কবরর ওয়াজ গইত্তে হর, কিন্তু কবর ইবা যে ফইল্লার চেকপোস্ট, আমা কিনা মাথা খাওয়া। ফইল্লা চেক গরের দে ঢাকা, শাহ আমানত এয়ারপোর্টে চেক চলে না ন চলের? তারপর আবার সৌদি আরব জেদ্দা এয়ারপোর্টর মাঝে আরগ্গুয়া ন গরিবো চেক, ওমাই কিনা মাথা খা। সিল উগ্গুয়া মারিবো না ন মারিবো? তে এন ইন্দি কবরর ভিতর গইল্লে অন দে না, কিয়ামতর দিন উডিবাল্লাই আর উগ্গুয়া বর্ডার আল্লাহ তুলি দিবো। আর উগ্গুয়া চেক কি গরি দিবো? চেকপোস্ট খুলি দিবো। ইবা ফারন মাত্তর কিয়ামতর মাঠ। সুবহানাল্লাহ হঅ না। ইতারা ডরার ফাল্লার। হদ্দে হুজুর এনগরি কি বুঝার, অনরা ন বুঝিবেন, নইলে মানুষ অলে খোদা সহজ সরল তো। কোরআন হাদিসর ফেঁচ ফসিন বুঝিবেন না। আঁরা অবা মঞ্চর উজু চাই, এলাকার উজু চাই, এন ওয়াজ গরিতে যাইলে ফারা কি ওয়াজ গরিয়ুম, আমা কিনা মাথা খা। সিটির ভিতর কি ওয়াজ গরিয়ুম, গ্রাম অঞ্চলত কি ওয়াজ গরিয়ুম, হিন আঁরাত্তু জাল হডে কেনগরি মারিয়ুম, কফিন আঁরাত্তু জানা আছে। আল্লাহ বেয়নরে কবুল গরক, আমিন হঅ না। বাদ ইন্দি বইয়ো না নে। না, না, ইয়ান সুন্দর ন লাগদে। অনে বাফর বইস্যে মানুষ। ইন্দি বইয়ো নে। বইয়ো, বইতে পারিবো না, আর বদ্দা, ই বইয়ো নে। ইন্দি বইয়ো না, শুধু খাইল্লা কে থাকিতো, কি হন অনরা? অনরা আর কোন হাসাই না ভাই। আলেম অল, আলেম অল বাজি বইলে আরো গম লাদি রে বা। ইতারা আইস্যে দে, আঁই এনে মেরা মিক্কে, ফোনা মিক্কে। আর ডান্ডা দি বান্ডা দুন যদি আজিয়া চেয়ার এনে ন বইস্তো, আরো হন্ডিক্কে লাইতো। ইতারার ফোঁয়ারে বইয়ে না আরো মোটামুটি আর হাজার দেন, অইলে আরো হন্ডিক্কে লাইতো আল্লাহ জানে। আল্লাহ কবুল গরক, আমিন হঅ না। অনরা জুরুন ন হন। তো ঘুম যাইবার হনো টাইম নেই তো। চেতন থাকন না, কি গরি এক্কা খিয়াল গরন না চাই। দুনিয়াত আইস্যি দে এক্কা চিন্তা গরা ন ফরিবো না, কিল্লাই আইলাম, কি গরি যাইর, আর লাস্ট জাগা হডে, আঁই হডে হডে আঁত্তু কাঠগড়াত উডা ফরিবো। শুধু দুনিয়ার কোর্টত উডিবান দে ইয়ান খেয়াল গইল্লে ন অইবো, আখেরাতর কোর্টত উডা ফরিবো। ঠিক কিনা মাতো না? দুনিয়ার কোর্টর মাঝে যেন এন উকিল টুকিল ধরিয়েনে এন মাস 2 মাস জেল খাডিয়েনে আই যাইতো ফারেদ্দে। আর খোদার কোর্টর মাঝে উডিয়েনে গুদ্দাই গরি এনে যারে তারে উকিল ধরি আইবার সুযোগ নাই। এডে 1 নম্বরর মাঝে ওকিলে আজম, আল্লাহর কোর্টত যিবা থিয়াই থাইবো আঁর খোদার ডান্ডা হাদি, ইবা আঁরা যে নবীর উম্মত বন্নি, যে নবীর উসিলায় খোদার খোদাই টিকি রইয়ে, যে নবীর উসিলায় শরীয়ত ফাইলাম, তরিকত ফাইলাম, ঠিক কিনা মাতো না? মজহাব ফাইলাম, কোরআন ফাইলাম, হাদিস ফাইলাম, তাহাজ্জুদ ফাইলাম, ফাঁচ ওয়াক্ত নামাজ ফাইলাম, মা বাপ ফাইলাম, ওলি গউস কুতুব ফাইলাম, এদিক্কিন খোদার খোদাই টিকি রইয়ে দে একমাত্র যে নবীর উসিলায়, ঠিক কিনা মাতো না? এই নবী হদ্দে উম্মত, আঁর উসিলায় বেইন ফাইয়স দে না, কিয়ামতর ময়দানত আঁর উসিলায় জান্নাত ফাবি দিরি। ঠিক কিনা মাতো না বা? এই বিশ্বাস আপনাদের আছেনি? ইয়া হদুন ন আইয়ের দে, দূরে দূরে থিয়াই রইয়ে দে, গেরাম অঞ্চল তো শহর আই যাগই না, আঁই জানি। ইতারা উয়া উয়া তুয়া তুয়া কিল্লা বরি দে ভাই, এক্কা আইয়ন না চাই। আইয়ন, আইয়ন, নিয়ামত ফুরাই যার গই। আল্লাহ বিয়াগ্গুনরে কবুল গরক। আমিন হঅ না। আঁই হতা হইয়ান দি হইলাম দে, কবর ইবা কিয়ল্লা জান্নাতর বাগান, আর উগ্গা হুফরাতুন নিরান, কিয়ল্লা দুজখর গারা। হনা মাতন না, কিয়ল্লা কি? কবর ইবা কিয়ল্লা দুজখর গারা, আর কিয়ল্লা জান্নাতর বাগান, গার্ডেন। জান্নাতর বাগানে যাগো বুলি হদ্দে গোডা কবর। তই আঁরার ফইল্লার আলেমে বরজখর ফইল্লা চেকপোস্ট যিয়ান, ইয়ান অইলদে কবর। ইয়ান কি? কবর। আহা। এই কবর নিবো দে, রুয়ান হারি লই ফেলাইলে মওত আইয়েনে, ঠিক কিনা মাতো না? মওত যেত্তে আই যাইবো, অটোমেটিক হডে যাইবো? কবরত যাগই ফরিবো। আহা। আঁই সূরাতুল মুমিনুন মনে হয় উগ্গা আয়াত শরীফ ফরগিলাম বাইট্টা মিক্কে। মজমুন হিসাবে ওয়াজর। কিন্তু হাশরর মাডর বেফারে আয়াত ন ফরি। মাঝদি ফরি দিয়ুম দিরি, অসুবিধা আছে না বা? মুকাদ্দামাত আয়াত উগ্গা ফরি দিয়ি। আয়াত ইবা এক্কেনি গরি তর্জুমান গরি সামনর মিক্কে যাইগই, কি হন অনরা? ইয়াই অনরারে কবরর হতান মানিয়ান মোটামুটি মিনিংয়ান অর্থন হইয়ে নিয়া, ইয়া কবর কিয়ল্লা জান্নাতর বাগান, কিয়ল্লা দুজখর গারা। আর রেওয়ায়েত আছে দে বা, মওত হদিয়ান বলে তুহফাতুল মুমিন, ইমানদারল্লা তুহফা হাদিয়া। সুবহানাল্লাহ হঅ না। এতল্লা গউছে আজমর হাঁছে মওত আইস্যে ডরাইয়ে না হনো? গরিবে নওয়াজর হাঁছে মওত আইস্যে দে ডরাইয়ে না? আঁর নবীর হাঁছে মালাকুল মওত আইস্যে দে ডরাইয়ে না? মালাকুল মওতরে ন ডরা যারা, আখেরাতর সামান জোয়ার গরি ফেলাইয়ে, মওলারে রাজি গরি ফেলাইয়ে, ডঁর গরি ফরন, সুবহানাল্লাহ। গউছে মাইজভান্ডারর মতো, শাহেনশাহ সিকোটের মতো যারা আল্লাহ, আল্লাহর রসুলরে রাজি গরি ফেলাইয়ে, ইতারা মওতরে ন ডরা, মালাকুল মওতরে ডর ন লাই, ইতারা ওয়েলকাম জানায়। আল মাউতু তুহফাতুল মুমিন, মওত হদিয়া, মৃত্যু হদিয়া ইমানদারল্লা হাদিয়া, প্রেজেন্টেশন, উপঢৌকন, ডঁর গরি ফরন, সুবহানাল্লাহ। কবর বলে হদুনরে দেইলে আঁশি উডে, ওমা কি ন মাতো কা? কি উডে দে? আঁশে দে, খুশি অয় দে। ও গউছে আজম, অনরে কেনে বগদাদর জবিনত আঁই মেডির ভিতর দাফন গরার। আঁই কেনে অনরে বুকত লইত্তারি। আর আবু জাহিল আবু লাহাবরে ফাইয়ে দে মেডিয়ে চেয়ারা হালা ন গরে। এ ফুরা হইল্লারে দুশমনে রসুল উগ্গা কেনে আঁর ভিতর ঢুকাই দঅ খুদা। ইয়ান দুকে নেককার বন্দা ঢুকাই দিতি বউত ভালা অইতো। জবিন মরা নে জিন্দা? ওমা ইতারা ইনো হইন্না রে ফল্লা। জবিন ইয়ান মরা নে জিন্দা? হায়াতুন, আঁর নবীর উগ্গা হাদিস শরীফ আছে দে, আঁই তেলাওয়াত গইল্লে লম্বা অই যারগই, সংক্ষেপে হই। হায়াতুন নবী এরশাদ ফরমার, দুয়া মাইনষরে বলে জবিনে গিলি ফেলতো চায়। হউয়া মাইনষরে? দুয়া মানুষরে বলে জবিনে গিলি ফেলাইতো চায়। হউয়া মাইনষরে? গিলি ফেলন মানি ন বুঝন? চিরিয়েরে ফাঁক অইয়েনে ইতারে কি গইত্তো চা দে? হাই ফেলাইতো চা দে কি? জবিন ইয়ানে। সাহাবা অক্কলে হদ্দে নবী হন, 1 নম্বর অইলদে ওই জালেম, যে জালেম এলাকার মাইনষর উঅর জুলুম গরি গিয়ে, যে শাসকে মাইনষর অন্যায়ভাবে জুলুম গরি গিয়ে, যে জালেমে মাইনষর জালেম যেত্তে জুলুম গরা আরম্ভ গরে, মজলুমে যেত্তে ঘরর ভিতর বই বই চোগর ফানি ফেলে, জবিন বলে সইজ্য গরি ন্যারি, হদে, ও মৌলা, আঁরে এক্কা গরি তুই অনুমতি দেছ না। এই অমুক জালেম তো আঁর মাঝদি আঁড়ি যার, আঁই এহন ফাঁক অইয়েনে তারে গিলি ফেলাইয়ুম। আঁই ফাঁক অইয়েনে তারে কি গরি ফেলাইয়ুম? তই আল্লাহ হদে বলে, জবিন, এন ন গরিস, এক্কা সবর গর। ইতা জুলুম গইল্যো, আতিক্কা তওবা গরি ইতারা ভালা অই যাইতো ফারে। ইতারে ত আঁই বানাইয়্যি, অ জবিন এক্কা দম রাখ, তুই ইতারে গিলি ন ফেলিস। তুই মনত রাবি দে, ইতা যেত্তে জুলুম গরের, তুই এহন গিলি ফেলাইতে চঅর দেরি, এহন ন গিলিস, তারে এক্কা গরি সময় দে। হয়েক দিনর ভিতরে ইতা কাফনর হঅর ফরি তোর ভিতরে আইলে, তোত্তু যিয়ান মনে হয় ইয়ান গরিস, ডঁর গরি ফরন, সুবহানাল্লাহ। তোত্তু যিয়ান মনে হয় ইয়ান গরিস। তই জবিনে কি লাইবো না, জালেমর হাড্ডি মাংস ডলা মারি কি রাইবো না? উগ্গুয়া। আরেক প্রকার ন হইনু, আর উগ্গুয়া হন বেয়াদবি মাফ গরিবেন। হনো মাইয়াফুয়া মরুত্তুয়া যেত্তে বেবিচারত লিপ্ত অয়, জেনা গরনর ফরে বেবিচারিনী মাইয়াফুয়া, জানিয়া, জেনাখোর মাইয়াফুয়া মরুত্তুয়া বেবিচার গরি যেত্তে গোসল গরে, এই গোসলর নাফাক ফানি যেত্তে জবিনত ফরে, জবিন আর সইজ্য গরি ন্যারে বলে, আল্লাহ রে আলাইকুম। হষ্ট অর ফাল্লা অনরাত্তুন। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। আইয়ন এবার সূরাতুল মুমিনুনত্তুন উগ্গুয়া আয়াত হই। হবর ইবা ফইল্লার কি পোস্ট হইলাম দে? ফইল্লার চেক পোস্ট হনা? ফইল্লার ইমিগ্রেশন। হনা ফইল্লার? কি? কবর। ইবা ফইল্লার চেক পোস্ট। আল্লাহ হদ্দে কোরআন পাকত উনন। বিসমিল্লাহির রহমানির রহিম। ওয়া মিন ওয়ারাইহিম বারযাখুন ইলা ইয়াউমি ইউবআসুন। সুবহানাল্লাহ হঅ না। আঁর আল্লাহ কোরআনে পাকত বয়ান দের, এ আঁর বান্দা শুনো শুনো, আঁই আঁর বান্দা অলর সামনে দি এক্কান পর্দা দি। সুবহানাল্লাহ হঅ না। ওয়া মিন ওয়ারাইহিম মানে আমামাহুম। আঁই আঁর বান্দা অলর সামনে দি এক্কান কি দি? ফর্দা দি। হতদিন ফইজ্জন্ত দি ফর্দা ইয়ান? ইলা ইয়াউমি ইউবআসুন। মেডির ভিতরত্তুন কিয়ামতর মাঢত উঢন ফইজ্জন্ত আঁর বান্দা যেদুগ্গুন কবরর ভিতর ঢুইক্কে, ইতারার সামনে দি এক্কান আঁই বরজখ দি, ফর্দা দি। হতা বুঝত আইয়ের নে যে? কবর সম্পর্কে হইদ্দিরি কেন? আল্লাহ হদ্দে, ওয়া মিন ওয়ারাইহিম বারজাখুন। আঁই আঁর বান্দা অলর সামনে দি এক্কান কি দি? বরজখ দি। হতদিন ফইজ্জন্ত দি দে ফর্দা ইয়ান ইতারার সামনে দি? কিয়ামতর মাঢত উঢনর আগ ফইজ্জন্ত। ওয়াল বাসি বাদাল মাউত, মিত্যুর ফরে মেডির ভিতরত্তুন হাশরর মাঢত যনর আগ ফইজ্জন্ত আঁই এক্কান তারারে কি দি? সামনে দি। আইচ্ছা, ইন্দি এক্কান দিয়ে ফর্দা। আবার ইন্দি এক্কান ন দে, হন্দি, মেডির ভিতর ঢুকাই দঅনর ফর এক্কান ন দে না? তো ঢুকাই দিয়েরে ইবা তো আইন ন ফারের, অইছে কি না মাতন এক্কা? ইবা এনে কবরর ভিতর ঢুকাই দি, ঢুকাই দঅনর ফর হাদিসে পাকত আছে দে, ওয়া ইন্নাহু লায়াসমাউ কারআ নিআলিহিম। ইজা আছে দে না? মইয়ত যেত্তে কবরত রাহা যা, ওয়া তাওয়াল্লা আনহু আসহাবুহু। মইয়তর সঙ্গে সাঙ্গ-মাঙ্গ যারা আছে, মরি গিয়ে দে ইবার আত্মীয় স্বজন, দাফন গরাই যেত্তে ঘরর ইক্কা যাগই বলে, মইয়ত বলে কবরর ভিতর রুহ ঢুকাই দিয়ে দে মইয়তর বডিত, ইবা জিন্দা অই গিয়ে দে, ইবা বলে জিন্দা অলর কদমর খুরির জুতার আওয়াজ ফইজ্জন্ত মেডির ভিতর তাই হুনে। আর এক্কা ডঁর গরি হঅ না, সুবহানাল্লাহ। ইন আঁই হইদ্দে না, রসুলে হদ্দে। চাই অনরা হন। তই এহন রুহ যেত্তে দিয়ি, মুনকর নকিরর সুয়ালর জুয়াবও দিয়ি, এহন আজি নেবেইন্না জান্নত, এত্তু তাই ইবা ইমানদারর লাই কবর তো কি হইলে মাই? জান্নতর বাগান। তার গৌসে আজমর লাই তো কবর জান্নতর বাগান অই গিয়ে। গৌসে মাইজভান্ডারর লাই তো কি অই গিয়ে? জান্নতর ট্যুর অই গিয়ে। এহন এডে এনে হবর এনে জান্নতর ট্যুর অইয়ে, আসল জান্নত যিয়ানত যাইবো, ইয়ান আল্লায়ে দেহার নে ন দেহার? আরে, ইমানদারর কবরর মাঝে বুলি দরজা হাডি দিবো এক্কান জান্নতর। ইক্কা হাদিসে পাকত আছে, মেশকাতত, এডে ফরাইয়া। হুজুর, তারার মাদ্রাসার মাঝে আছে হাদিসর কিতাব ইবা। জান্নাতি অলর কবর লই বুলি বেহেস্ত লইয়েনে দরজা হাডি দিবো। ইতারে হইবো দে, "হাজা মাকআদুকা।" ও গৌসে মাইজভান্ডার, হোসেন শাহ চিকুট, চট্টগ্রাম বারআউলিয়ার ফঅল অল, ও চট্টগ্রাম বারআউলিয়া, শুনো, শুনো, ইয়ান অইলদে তোঁয়ার আসল ঠিকানা। আইজো কিয়ামতর ময়দানত অনরারে ন তুলি। আইজো দুনি কবরর ভিতর আছন দে। এডে এক্কা গরি নাম কানাউমাতিল আরুস। দুলা দুলহনর মতো ঘুম যঅ। কবররে তো তোঁয়ারাল্লা জান্নাতর বাগান বানাই দিলাম। এত্তুন উডিয়েনে যে জাগাত হিসাবর ফরে যে বেহেস্তত ঢুকিবা, ইয়ানে কবরর লই তোঁয়ারাল্লা দরজা হাডি দিলাম। জান্নাতর বাতাস তোঁয়ারার কবরত আইবো। এত্তু তাইয়েনে বেহেস্ত যিয়ানত থাকিবা আজীবন, ইয়ানো তোঁয়ারে দেহাইয়ুম। আরো জোরে হঅ না, সুবহানাল্লাহ। দেখিবো নে ন দেখিবো? তই ইতারা জিন্দা অইয়ে দে এক্কা ঘরত আইতে মনে ন হর না? ও খোদা আল্লাহ, এত্তর কেনে এনগরি কবর কেনে এনগরি চারিমিক্কা কুশাদা গরি দিলি, দুনিয়া ফান গরি দিলি, এন সুন্দর ইয়ে, আঁর তো কবর ইবা মনে অদ্দে বেহেস্ত, এডে কেনে এনগরি সাজাই দিলি, এই হাডর মাঝে কারে আঁরে এনগরি ঘুম নিয়ালি, ঠিক কিনা মাতো না? তা আল্লাহ হদ্দে ঘুম যা, এন ঘুম যাবি দে এক্কো ঘুমত। হডে? কিয়ামতর মাঠর দিন উডিবি দে। হদিন বলে এনগরি চোখ ফুসিবো, ইয়া হদ্দে কেঁচা ঘুমত কেনে ডাকি দিলো দে ইয়া। ওই সে কিডু মাথা খা। অথচ হ লক্ষ হাজার বছর ঘুম যাই ফেলাইয়ে, হবরত তো হইন্নারে, ইমানদার জান্নাতি অল ঘুম যাই কিয়ামতর ময়দানত উডিবো চোখ ফুসি ফুসি। ও বাজি, আঁরারে হিসাবর দিনে তুইল্লি, যেডে হবরত আরামত আছি, এডে কিয়ামতর মাঠত কিল্লা হষ্ট ফাইতাম? ডঁর গরি ফরন, সুবহানাল্লাহ। যারা হবরত ধরা হাইয়ে, ইতারা অডো কি হাইবো? যেডে এডে ধরা ন হাই, ইতারাল্লা চেকপোস্ট কিয়ামতর মাঠর অইবো কি? খোলা। কিয়ামতর মাঠর মাঝে এডে ফুলসিরাত আছে নে নাই? ফার অওয়া ফরিবো। মিজানর ফাল্লার মাঝে মাপজুফত যা ফরিবো। উনো উগ্গুয়া চেকপোস্ট। যেডে কবরর ভিতরে জান্নাতর টুরা বনি গিয়ে কবর, ইতারাল্লা ফুলসিরাত মিজানর ফাল্লা ইন কিছু নয়। ডঁর গরি ফরন সুবহানাল্লাহ। گھر سے باہر نکلنا پڑے گا۔ علیکم۔ محمد صلی اللہ، سبحان اللہ، سبحان اللہ۔ دی جس نے ہماری دل کو جلا، سبحان اللہ۔ বাগত আছে যে সুবহানাল্লাহ, আলহামদুলিল্লাহ হইলে আসমান জমিনর মাঝে ফাঁকা জাগা ইয়ান সোয়াবে ভরপুর অই যাগই। হইতে রাজি আছন না বাজি? সোয়াবে নিতে মনে হন না? একেবারে دل کو جلا۔ اللہ۔ سرکار مدینہ پہ بلا مدینہ، مدت سے میرا دل ہے طلبگار مدینہ۔ طلبگار مدینہ، روضے پہ بلا لو مجھے سرکار مدینہ۔ صلاۃ۔ হষ্ট ন। আল্লাহ আঁরারে কবুল গরক, আমিন হঅ না। বিরক্ত ন হনো? আঁই হতা হইয়ান দে আছিলাম দে, অনরা ভুইল্লন ফাল্লার। হইয়ান দে আছিলাম দে। কবর, হন এক্কা মাতো নাকি? তে কবর আল্লাহ হদ্দে, আঁই আঁর বন্দা অলর সামনে দি এক্কান কি দিয়ি? ফর্দা। কি দিয়ি দে? ফর্দা। আঁই ইয়ান এক্কা গুরা মিক্কা হতা হই, অনরা তো বউত জনত্তুন ইয়ান হয়তো বুঝত ন আইবো। ومن ورائهم برزخ। আঁই এক্কান পর্দা দিয়ি, বরজখ মানে কি? আলমে বরজখ মানে পর্দার জগৎ। কিয়র জগৎ? ফর্দা রাখি দিয়ে দে, ফর্দা চাপা দিয়ে দে এক্কান জগৎ ইয়ান, কবর জগৎ ইয়ান। একদল উলামায়ে কেরাম অলে হদ্দে দাফনর ফর অইতে লই কিয়ামতর মাঠত উডনর আগ ফইয্যন্ত মেডির ভিতর যতদিন থাইবো, ইয়ানরে হদ্দে বরজখি জিন্দেগি। সুবহানাল্লাহ হন। ইয়ানরে হদ্দে কি? আলেমে বরজখ। আর একদল আলেম অলে হদ্দে, মুহাদ্দিসিনে কেরাম অলে হদ্দে, ন মুফাসসিরিনে কেরাম অলে হদ্দে দাফনর ফর অইতে লই কিয়ামতর মাঠ ফইয্যন্ত, আমাকে না মাতে কি ফইয্যন্ত? কিয়ামতর মাঠ ফইয্যন্ত, হিসাব নিকাশর আগ ফইয্যন্ত, এই ইয়ানরে হদ্দে আলমে বরজখ। ডঁর গরি ফরন, সুবহানাল্লাহ। জিক্কো বক আঁরা দুনিয়া মানি লইয়ুম। এই আলমে বরজখ, বরজখ মানে পর্দা। আল্লাহ হদ্দে ومن ورائهم, সূরা মুমিনুনত। আঁই আঁর বন্দা অলর সামনে দি এক্কান পর্দা দিয়ি, কি দিয়ি? বরজখ দিয়ি। হতদিন ফইয্যন্ত? কবরত্তু উডনর আগ ফইয্যন্ত। বরজখুন। বরজখ হারে হঅ? আর তাজকেরার ভিতরে ইমামে কুরতুবী লেখেদ্দে, ইমামে শাবি বয়ান দেদ্দে, الحاجز بين شيئين। বরজখ হদ্দে বলে দুইয়ান জিনিসর মাঝে দি এক্কান পার্টিশনরে। সুবহানাল্লাহ হন। কিয়ানরে হদ্দে বা? পার্টিশন চিনন না, পার্টিশন? ফুয়া উগ্গুয়ারে বিয়া গরাই। তো রুম আছে দে দুয়া, হউয়া? মা বাফে থাকে উগ্গুয়াত, নিজর ফুতর বউদ্দর ফুয়া থাকে উগ্গুয়াত। তে এহন ফুয়াত্তুন বাইচ্চা টাইচ্চা যেত্তে অইয়ে, ফুয়া 8-10 বছর গিয়ে, বিছান আলাদা গরা ফরের না ন ফরের? তো মা বাফর ফুয়ারে থাকিত ফারের না এক রুম। তো মা বাফে হদ্দে, ফুত, এহন ঘর বাঁধি নেরির, নাতি হতুন যেত্তে আল্লাহ দিয়ে এক্কান হাজ গর। তোর রুম ইবা বড় আছে, মাঝদি এক্কান পিচবোর্ড মারি কি গরি দি? পার্টিশন গরি দি। এই এক রুমর মাঝদি 32 সইট্টার ধরে পিচবোর্ড আনিয়েনে মারি দিয়েনে, দুয়া রুমরে যে কি গরি ফেলাইয়ে? দুই মিক্কা ফেলাই দি মাঝদি ফর্দা গরি ফেলাইয়ে, কিয়ারে কিয়া ন দেখে ফান। এই পার্টিশন ইয়ানরে হদ্দে বরজখ। সুবহানাল্লাহ হন। ইয়াই সিটেঙ্গে ভাষায় অনরারে বুঝাইত ফাইল্লাম না বাজি? এই দুই রুমর মাঝদি দিয়ে দে ইয়ানরে হদ্দে বরজখ। ইয়ানরে হদ্দে الحاجز بين شيئين، دو چیز کے درمیان, দুইয়ান জিনিসর মাঝদি এক্কান পার্টিশনরে হদ্দে বরজখ। কেন? অথবা কে কে হদ্দে বরজখ হারে হঅ, أو هو الحاجز بين حياة الدنيا والآخرة। দুনিয়ার জীবন এদ্দে পরকালর জীবনর মাঝখানে যে এক্কান কি আছে? ফর্দা। দিন আর রুহ বাইর অনর ফরে ভিতর, বাইর অনর উঅরে উঅরে মেডির ভিতর, তে মেডির ভিতর ঢুকন আর মেডির উঅর জিন্দা থাকন, ঠিক কিনা মাতো না বা? তাহলে মেডির ভিতর ঢুকি গিয়ে দে অইতে লই ইয়ান অইলদে কি? ইয়ান আখেরাতর জগৎ, আর ইয়ান কি? দুনিয়ার জগৎ। দুনিয়ার জীবন এদ্দে পরকালীন জীবনর মাঝদি যে এক্কান পার্টিশন আছে, ইয়ানরে হদ্দে বরজখ। ডঁর গরি ফরন, সুবহানাল্লাহ। চাই অনরা হন এবার, মানুষর রুহ যেত্তে কবরর ভিতর দি জিন্দা অইয়েনে, ইবা যেত্তে মুনকর নকির সুয়ালর জোয়াব দি ফেলাইয়ে, গম লার নে ন লার, ফরিক্কাত ফাশ গরি ফেলাইয়ে। من ربك, তোঁয়ার খোদা হন, জোয়াব দি ফেলাইয়ে, তোঁয়ার নবী হন, জোয়াব দি ফেলাইয়ে, তোঁয়ার ধর্ম কি, জোয়াব দি ফেলাইয়ে, ইবার টেনশন আছে না? তাড়াতাড়ি জান্নাতি গালিচা বিছাই দি, ও বন্দা ঘুম যা। আল্লাহ হদ্দে, খোদা ঘুম যাইয়ুম, ঠিক আছে, আগদি আঁই এক্কা ঘরত যাইয়ুম। আঁরে এন আরামর বিছান কেনে দিলি, ইয়ান আঁর ফুজ্জি অলর আত্মীয় স্বজনরে এক্কা হই আইয়্যে না। আল্লাহ হদ্দে, হইত ফাইত্তি ন, যাইত ফাইত্তি ন, আঁই তোর উঅরদি এক্কান ফর্দা দি ফেলাইয়ি। কিয়ামতর ময়দানত উডিবি দে ইয়ার আগদি এক্কান দিয়ি ফর্দা। এই ফর্দার ভিতর, কবরর জগতর ভিতর হ বছর থাআ ফরিবো, আঁই ইত্তান ন হইয়ুম, তুই থাক। যেদিন ইসরাফিল, ونفخ في الصور, ইসরাফিলে যেত্তে শিঙ্গাত ফুঁ দিবো, সাত আসমান জমিন বেইন ভাঙ্গি তছনছ অই যাইবোই, বেয়াগ্গুন মরি যাইবোই। তারফরে সুম্মা নুফিখা ফিস সুরি ফিল মাররাতিস সানিয়া, দ্বিতীয়বার যেত্তে ইসরাফিল আলাইহিস সালাম শিঙ্গাত ফুঁ দিবো, বেয়াগ্গুন মেডির ভিতরত্তুন উডিয়েনে কিয়ামতর মাঢত, হাশরর মাঢত যা ফরিবো। আর এক্কা ডঁর গরি হঅ না, সুবহানাল্লাহ। অ ভাইয়ল আইয়ন, কবর ইবা কি হইলাম? এক নম্বর কবর ইবা কি? আল কবর হুয়া আউয়ালু মানজিলিন মিন মানাজিলিল আখিরা। ইয়ান্তাকিলু, সুবহানাল্লাহ হঅ না। ইয়ান্তাকিলু ইলাইহিল ইনসানু বা'দাল মাউতি, সুবহানাল্লাহ হঅ না। ওয়া হুয়া ইম্মা রাউজাতুম মিন রিয়াজিল জান্নাহ আও হুফরাতুম মিন হুফারিন নিরান অথবা হুফারিন নার। কবর অইয়্যে দে আখেরাতর ফইল্লার মঞ্জিল, বড়িয়ারে ঢুকি ঠরিবার জাগা। ইবা ইনসান অলে মওতর ফরে যে কবরত ঢুকে, ইবা কিয়াল্লা জান্নাতর বাগান, কিয়াল্লা দুজখর গারা, হঅ না কিয়াল্লা দুজখর গারা। এ হারনে আঁর হায়াতুন নবী কবর ইবা দুজখর গারা। কবরর আজাবও আছে না নাই? হঅ না, কবর আজাব আছে না নাই? ওয়া আজাবুল কবরি হাক্কুন। কবরর আজাব হঅ দে ইয়ান হক। ইয়ানরে কেউ মিছা মাতি মারি থাইকতো ন। কবরর আজাব অবশ্যই অবশ্যই অইবো না ন অইবো? দুজখি অলরে, ফাফি অলরে কবরত শাস্তি দিবো কবরর ভিতর। আর জান্নাতি অলে জান্নাতর বাগানত ঘুম যাইবো। উগ্গা বুখারী মুসলিমর হাদিস, বিয়াগ্গুনে ফরন। ক্বালা। ইতারা গলা হঅর ফাল্লা বাজি। হইন্নারে ব্রেইন মন মেজাজ ঠিক আছে না? এক্কা ফরন চাই। ক্বালা রাসূলুল্লাহি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা, ইস্তাইযু বিল্লাহি মিন আযাবিল কবরে। হায়াতুন নবী এরশাদ ফরমান, এ আঁর উম্মত, তোঁয়ারা আল্লার হাঁছে ফানা চঅ। আল্লার হাঁছে কি চঅ? কিয়ত্তুন? মিন আযাবিল কবরে। এ আঁর উম্মত, আঁই নবীর উম্মত যারা আছো, তোঁয়ারা কবরর আজাবত্তুন আল্লার হাঁছে কি চঅ? আল্লাহ, কবর আজাবত্তুন আঁরারে বাঁচা। কবর আজাবত্তুন আল্লার হাঁছে আশ্রয় ফানা চঅ। কারণ কবর ইবা কিয়াল্লা জান্নাতর বাগান, কিয়াল্লা দুজখর গারা, ঠিক কি না? কবর ইবার মাঝে নিয়ামত আছে না নাই? এক্কা মাতন, নিয়ামত আছে না? নিয়ামত কি? ক্বালা রাসূলুল্লাহি, বড় গরি ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা, ফায়ুফসাহু লাহু ফি কবরিহি। বুখারী মুসলিম শরীফর হাদিস। আঁর নবী হঅদ্দে ইমানদার যেত্তে কবরত যা বলে, ইতার কবর ইবারে তঙ্গি ন থাকে। চাইর কুন্না ফেটি যিবা, তাবুত যিবা গাছত ঢুকাই দিয়ে, অনে মনে গইত্তো লাইগ্গন দে আঁর বাফরে গাছর ফেটির ভিতর ঢুকাই দিলাম। এ ছোড জাগার ভিতর আঁর বাফ নিয়াস ফাইবো না, শান্তি ফাইবো না, আরাম ফাইবো না। এত দুনিয়াত বস খাটত থাকি এসির বাতাসত আরাম ন ফার। না, না, মুস্তফার গোলাম বনি আল্লাহ, আল্লার রসুলরে রাজি গরি যদি মেডির ভিতর ঢুইক্কি দে অয়, আঁর নবী হঅদ্দে উম্মত, তোঁয়ার কবর ইবা হত্তর বড় গরিবো জান না, মাদ্দা বাসারিহি, চোগে যেদ্দুর দেখে বলে, চোগর দৃষ্টি শক্তি যেদ্দুর যায় শেষ, তোঁয়ার কবর ইবা এত বিরাট গরি দিবো। আর এক্কা ডঁর গরি ন হইবান না বা? ইয়ান কে আঁই হইয়্যি দে না, আঁর নবী হইয়্যে দে? আঁর নবী হঅদ্দে কবর ইবা তোরা মনে হঅদ্দে ছোড মিক্কা জাগা, ও বা এডে নিয়াস ফাইয়্যুম না, এডে ফানির ভিতর আঁরে বর্ষা হালে ফেলি দিয়ে দে, এ হাত অইয়্যে ফানি, ফানির উদ্দি গুডা লাশ বাআ দিয়ে দে, তাবুতর ঢাকনা দি চিবি ধরি গিয়ে দে, ফানি ফুরা গিয়ে, ফুরা গিয়ে দে, ফানি ইন্দি ছিলেও ন ফুয়ার, এর ভিতর আঁর বাফ কেনে থাইবো? তোর উজাত্তে গিয়ে আল্লাহ হঅদ্দে আঁর বন্দারে ঢুকাই দি, তুই হজম গরিত ফাইত্যি ন, ইতারে কি জান্নাতর বাগানত রাইক্কুম, না দুজখর গারাত রাইক্কুম, ইন আঁই এনে গরিগুম। ঠিক কি না মাতো না বা? এতল্লা দাফন গরি দঅন আঁরার হাম, আর জান্নাতি অলরে, ইমানদার অলরে বস খাডত, জান্নাতি খাডত শুয়াইয়েনে, এক চোগর ফথ যেদ্দুর দৃষ্টিশক্তি শেষ অইয়্যে, এদ্দুর ফইয্যন্ত গোডা কবররে কুশাদা গরি দন, গোডা মেলা খোলা গরি দিয়েনে, আঁর খোদার হাম ডঁর গরি ফরন। সুবহানাল্লাহ। এন্ডিক্কা, এন্ডিক্কা কবর ইবা শান্তির বাগান, হন্ডা চঅন না? এবার হইয়্যুম দে আহওয়ালুল কবর। আমারে কি মাতন, কি মাতন? আহওয়ালুল কবরর ভিতর তিন্নান অবস্থা আছে। হউয়ান অবস্থা? হউয়ান অবস্থা? এক্কান অইলদে সওয়ালুল মালাকাইন। কবরত ঢুকি মতো দুয়া ফেরেস্তার সোয়াল জোয়াব। ও মাইতা না মাতো কা? এক অবস্থা। 2 নম্বর অইলদে কি নঈমুল কবর। কবরর নিয়ামত। কারণ ফইলা মুনকর নকিরর সোয়াল, মুনকর নকিরর সোয়ালর ফরে কবরর মাঝে কি ফুরস্কার? হঅন এক্কা, মাতো না, কির ফুরস্কার কবরর মাঝে? আচ্ছা, কবরর ভিতর ফুরস্কার নাই? ইতারা মনে গরে দে কিয়ামতর দিন উডি হিসাব নিকাশর ফরে ফুরস্কার লইবো দে ফল্লার। এই কবরত ঢুকি কিয়ামতর দিন উডনর আগ ফইয্যন্ত এই জাগার ভিতরে উগ্গা ফুরস্কার আছে নে নাই? আছে। এতল্লা মুনকর নকিরর সোয়াল তিন্ন প্রশ্ন গরনর ফরে যেঁত্তে ইতা সাকসেস অই গিয়্যি, golden A plus ফাই ফেলাইয়্যি, ও মা কি না মাতো কা? Golden A plus, তিনুয়া যেঁত্তে জোয়াব দি ফেলাইয়্যি, তহন ইতাল্লাই নঈমুল কবর, কবরর কি? ফুরস্কার। কবরর ফুরস্কারগান কি? মুনকর নকিরর ফইল্লা সোয়াল হউয়া হইলাম দে? উগ্গুয়া কি? মান রাব্বুকা, তোমার প্রভু কে? তোঁয়ার রব হন? 2 নম্বর, ওয়া মা দীনুকা, তোঁয়ার ধর্ম কি? তোঁয়ার দিন কি? হউয়া অইয়্যে? 3 নম্বর, ওয়া মান নাবিয়্যুকা, তোঁয়ার নবী হন? অথবা তিয়াই রইয়্যে দে তোঁয়ার সাম্মদি, ওয়া মা কুনতা তাকুলু ফি হাযার রাজুল। তিয়াই রইয়্যে দে নুরানি বডিওয়ালা ইবারে চিনো না? এই কারণে ইমামে বুখারী, ইমামে মুসলিম ইবনুল হাজ্জাজ আল কুশাইরি এবং ইমাম বুখারী যিবা বুখারী শরীফ লিখ্যে, বুখারী শরীফ এবং মুসলিম শরীফর ভিতরে ইমাম বুখারী, ইমাম মুসলিম ছাত্র উস্তাদ, দুনুজনে বুখারী শরীফ, মুসলিম শরীফর মাঝে হাদিস আইন্যে দে। ইয়ান অইলদে হইরকম হাদিস যে কবরর প্রশ্ন অইবো দে, সোয়াল অইবো দে উগ্গুয়া। হউয়া? ইতারা তো টেনশন লর ফল্লার। যাই হোক, ইয়া, ইতারা তো মাফি। না, আঁর ভাই আগে দি। মারহাবা হন না কাগরি। নারে তকবীর, নারে রিসালত, নারে গাউসিয়া, শাহেনশাহে মদিনা। আজকের মাহফিলের মধ্যমণি আল্লামা সৈয়দ মোহাম্মদ হাসান আল আজহারি হুজুর কিবলা। এক্কা মারহাবা হন না। যাই, আঁর ভাই এক্কা গরি, এক্কা জিরে তিরে ইয়ে না, ইয়ে কনা কি হন অনরা। ইবা আঁর বাজানর ফকিহে মিল্লত, জামিয়া আহমদিয়া সুন্নিয়া আলিয়া মাদ্রাসার শাহেনশাহ সিকোটের ফ্যাক্টরিত খেদমত গরিয়েনে দীর্ঘদিন, যিবা আজিয়া মাঠে ময়দানে খেদমত গরার এক্কা সুযোগ ফাইয়্যের, ইবার হইল্লার টোরা শাহজাদা, আঁর ভাই, আঁই বেশি মহব্বত গরি আঁর ভাইয়রে। একদিকে আঁর উস্তাদর ফোয়া ন বা, ও মা কি ন মাতো কা? আর কিন বাদ দন, আঁই যিবাত্তু দুইয়া কলমা ফরগি, ইবার শাহজাদা ইয়ো মানে আঁর হুজুর, হুজুর আইস্যে দে। ঠিক কি না মাতো না বা? আঁর হুজুর দুনিয়াত্তুন আঁরার চুল যেদিন আছে এদিন হুজুর আঁর হায়াত বাড়াই দোক আল্লাহ। কিন্তু যারার মাধ্যমে আঁর হুজুরর খুশবু ফাইয়্যুম, যুনর মাধ্যমে আঁর হুজুর কেবলার খুশবু ফাইয়্যুম, আল্লামা সৈয়দ মোহাম্মদ অসিউর রহমান হুজুর কেবলার আঁর বাজানর খুশবু ফাইয়্যুম, এত্তুন উগ্গুয়া ফুল আজি আইস্যে দে আঁর ভাই সৈয়দ মোহাম্মদ হাসান আল আজহারি, আল্লাহ আঁর ভাইয়র উপস্থিতিরে কবুল গরক, আমিন হঅ না। অনে গুস্সা অইয়্যন ন হনো বা? যাক, আঁর ভাই আইয়্যুম ফইয্যন্ত ইনশাআল্লাহ। ইবা আবার মিশর আল আজহারত্তু ডিগ্রি লইয়্যে দে বা। বউত দিন লেহাফরা গইজ্জে। আঁর বাজানে ফাটাই দিয়ে দিরি। অ ফুত, আঁই দুনিয়াত্তু গেলে শান্তি ন ফাইয়্যুম। এতল্লা আলেমর ফোয়া আলেম বানান কঠিন অ বা। আঁর বাজান একবারে ফোয়া দুনু, ইবারে একবারে মিশর ফাটাই দিয়ে জামিয়াত্তুন ফরাই। আলহামদুলিল্লাহ, আল্লাহ আঁর ভাই এডে লেহাফরা গরি আজিয়া মাঠে ময়দানে সুন্নিয়তর খেদমত গরের, আরো গরিবার তৌফিক দান গরক, আমিন হঅ না। রতাতুর মাঝে বল দান গরক, আমিন। অনরা বিরক্ত অইবেন না হন, আর হতা গরিত ফাইজ্জুম না। যাই হোক, আঁর ভাই আইয়্যে ফইয্যন্ত আর হতা এক্কা গরি গিয়ে না। বিশে হদিন আদ্দানে মাদ্দানে তাগি দিন এক্কা কোঁড়াই আনি ফেরেনে চাই। এক্কা দুরূদ শরীফ ফরন। হাসবি রাব্বি জাল্লাল্লাহ, ما في قلبي غير الله نور محمد۔ کیا شان احمدی کا چمن میں ظہور ہے۔ সুবহানাল্লাহ হঅ না। کیا شان احمدی کا چمن میں ظہور ہے، ہر گل میں ہر شجر میں محمد کا نام ہے۔ ডঁর গরি ফরন, সুবহানাল্লাহ। কবরর ভিতর সুয়াল হউয়া হইলাম দে? এক রওয়ায়ত মোতাবেক কবরর সুয়াল হউয়া? তিন্নুয়া। অনরা জানন, তোঁয়ার রব হন, তোঁয়ার ধর্ম। ইমাম বুখারী, ইমাম মুসলিম রদিয়াল্লাহু তাআলা আনহুমা, ইতারা আপন আপন হাদিসর কিতাব, যিবা বুখারী শরীফ হন অনরা, এর ভিতরে লেখে দে, হাদিস আইন্নে দে ন, কবরর ভিতরে প্রশ্ন অইলদে মুনকর নকির শুধু উগ্গুয়া। হউয়া? এতল্লা আঁরা সুন্নি অলে হই দে, তোরা রসুলরে ন মানর দে না, কবরর ভিতর সশরীরে আইবো দে ইয়ান, এন হইলে কবরর সুয়াল হউয়া হইয়ুম দে? কেন গরি মাতন না? তিন্নুয়া ন, হউয়া? নইলে তো ইতারা হদ্দে বুখারী শরীফর দলিল দি। বুখারী শরীফ খুলো না, চ্যালেঞ্জ গইল্লাম। বুখারী শরীফ খুলিলে তিন্নুয়া ফাইতো ন, কবরর ভিতর সুয়াল আছে দে উগ্গুয়া। ডঁর গরি ফরন, সুবহানাল্লাহ। ইমামে বুখারীর আকিদা অইয়্যে দে, কবরর ভিতরে আঁর রসুলরে চিনন না, আঁর নবীরে চিনিলে তোর বেড়া পার। হাশরর ময়দানত অইতে লই যেদুগ্গুন চেকপোস্ট আছে, আঁর রসুলরে কবরর ভিতর চিনি ফেলাইলে, হায়াতুন নবী সশরীরে আশিকর কবরর ভিতর আইবো দে। উত্তর সর্দার জবিনত মদিনা শরীফত্তুন। বিশ্বাস ইয়ান আছে না? আরো জোরে হন, আত তুলি হন, ইমান ইয়ান আছে না? অ ভাই, সশরীরে মেডির ভিতর যেত্তে আইবো, দুশমন রসুল অলে নবী চিনিবো না। নবীরে চিনিবো দে যারা আঁর নবীরে জানে মানে চিনি, নবীর উঅরে দুরুদ সালাম পেশ গরে, নবীর তরিকা মজিন চলে, আঁর নবীর লই দুশমনি ন গরে, আঁর নবীর সাহাবীর লই দুশমনি ন গরে, আঁর নবীর আহলে বাইতর লই বেয়াদবি ন গরে, উনে কবরর ভিতরে আঁর রসুলরে চিনিবো। অ ভাই অল আইয়ন, হতা বউত লম্বা। কবরর সুয়াল হউয়া? শুধু আঁর রসুলরে চিনিলে বেড়া পার। 1 নম্বর সুয়াল। তইলে 2 নম্বর, তোঁয়ার ধর্ম কি? তোঁয়ার নবী হন, তোঁয়ার রব হন? ইবা অইলদে কবরর আহওয়ালর ভিতর 1 নম্বর অবস্থা অইলদে কি মুনকর নকিরর সুয়াল। ঠিক কিনা মাতো না বা? 2 নম্বরত অইলদে সুয়াল জোয়াবত যদি ফাস গরি গিয়ে দে অয়, তইলে নাইমুল কবর, কবরর নিয়ামত ফাইবো। কি নিয়ামত? তাওয়াসসুউহুল কবরু, ইবার কবর ইবা প্রশস্ত অই যাইবোই। ওয়া রিহুল জান্নাতে ওয়া নূরুন, কবর ইবা নূরকে নূর অই যাইবোই, জান্নাতর বাতাস এডে প্রবাহিত অইবো। আর যদি মুনকর নকির সুয়ালর জোয়াব দিত ন ফারে দে অয়, আঁর নবীর লই দুশমনির কারণে নবীরে ন চিনে দে অয়, তাল্লা কবরর আজাব, নইমুল কবর ন, কবরর নিয়ামত ফাইতো ন, কবরত কি ফাইবো দে? আজাব। ইন কবরর আজাব ইন হন্ডিল্লা? উগ্গান অইলদে কবর আছে দে ইয়াত্তুন কি অই যাইবোই? তঙ্গি অই যাইবোই। আর উগ্গা অইলদে দরবুল মালায়েকা, আজাবর ফেরেস্তা অলে ইতারে কি গরিবো? শাস্তি দিবো। ফুতিহা বাবুন ইলান নার, দুজখর ইক্কা এক্কান দরজা হাডি দিবো ইতার কবর লই। ইতার ঠিকানা আজিন্নে বেইন্নে ইতারে দেখাইবো দে। তুই নবী যেন ন চিনস, খোদা যেন ন চিনস, তুই শরীয়ত তরিকত দ্বীন ধর্ম আঁর নবীরে দিয়ে দে দ্বীন ইসলাম যেত্তে ন চিনস, সুতরাং তোর আজিন্নে বেইন্নে তোর কবরল্লা দরজা হাডি দিলাম, দুজখ তোরে দেহাত থাইক্কুম দে। বিচার অনর ফরে কিয়ামতর দিন তোর জাগা এডে অইবো দে, নাউজুবিল্লাহ। কবর আজাবর অনরা অইবো দে ইয়ান বিশ্বাস গরন না? এদ্দিন বলে আঁর নবী যারগই এনগরি আঁডিয়েনে, উঁডর উদ্দি অথবা খচ্চরর ফিডত, ইবা হাদিস শরীফ। যারগই। এক্কা দুরূদ শরীফ ফরন, সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। مغز قرآن، روح ایمان، جان و دین، هست حب رحمة للعالمین. صلاة يا رسول الله عليكم. হযরতে যায়েদ ইবনে সাবিত, শরহুস সুদুরর ভিতরে হাদিস আছে, বিশেষ গরি মুসান্নাফ ইবনে আবি শাইবার ভিতর আছে, ইমাম বুখারী, ইমাম মুসলিমর স্ব স্ব গ্রন্থতে হাদিস আইন্যি। عن زيد بن ثابت رضي الله تعالى عنهما قال: بينما النبي صلى الله عليه وسلم في حائط لبني النجار على بغلة له. সুবহানাল্লাহ হঅ না। হযরতে যায়েদ ইবনে সাবেত, ইবা আঁর নবীর সাহাবী, ইবা বয়ান দেদ্দে, আঁরা আঁর নবীর ফোয়ারি উগ্গুয়া কবিলায়ে বনি নজ্জার গুষ্টি, ইতারার বাগানর ভিতরে আঁর নবীর ফোয়ারা আছিলাম, আঁর নবী আঁরার ফোয়ারা আছিল, আঁর নবী সওয়ার অইয়ে দে উগ্গুয়া হচ্চরর ফিডত। কিয়র ফিডত এক্কা মাতো না। ঘোড়ার এত্ত ন, ঘোড়াত্তু বড় ছোড। হচ্চর, হচ্চর। হচ্চরর ফিডর উদ্দে আঁর নবী উডি। আতিক্কে মিক্কা আঁরা দেইলাম দে, আঁর নবী হচ্চরর ফিডর উদ্দে বইড়িয়াম। হচ্চর ইক্কা ইক্কা লড়ের। হঠাৎ গরি দেইলাম দে فإذا أكبار ستة أو خمسة أو أربعة। অবুক অবুক দেহা যাদ্দে হচ্চরর সামনদি হউয়া হবর, ছউয়া অথবা ফাঁচুয়া অথবা হউয়া, চারগুয়া, ছয়, ফাঁচ, চাইর। শক্কে রাবি দে তাল্লাই তিনুয়া উল্লেখ গরি দে। ফাঁচুয়া হবর, অথবা ছউয়া হবর, অথবা হউয়া হবর। চারগুয়া হবর দেহা যার, যেত্তে দেহা যার, দেকেদ্দে আঁর নবী হদ্দে, من يعرف أصحاب هذه الأكبار؟ এ আঁর সাহাবায়ে কেরাম অল, উন হার হবর তোঁয়ারা চিনো না? হঅ না, উন হার হবর তোঁয়ারা চিনো না? মানুষ উগ্গুয়া হদ্দে, নবীরে, ইতারা বিয়াগ্গুন। فقال رجل أنا، হুজুর আঁই চিনি। فقال متى مات هؤلاء؟ আঁর নবী হদ্দে, ইতারা হঁত্তে মরিগিয়ে তুঁই চিনিলি? ইবা জোয়াব দেদ্দে, ماتوا في الإشراك. অমা কি ন মাতো কারা উয়া? ইতারা বউন মুশরেক অবস্থাত কি গরি গিয়ে দে? মারা গিয়ে দে। এর ভিতরে কি চলেদ্দে? আজাব চলেদ্দে। তে আঁর নবী হদ্দে, فلولا أن تدفنوا, অবা, তোঁয়ারারে যদি দাফন গরা ন যাইতো, তোঁয়ারারে যদি দাফন গরা ন যাইতো, তইলে আঁই কি গইত্তাম? لدعوت الله أن يسمعكم من عذاب القبر الذي أسمع. আঁই নবী ইতারার কবরর ভিতরে যে আজাবর আওয়াজ উনির, তোঁয়ারারে যদি দাফন গরা ন যাইতো কবরত, তইলে আঁই ইতারার যে আওয়াজ উনির আজাবর, মারে বাদ্দে, চিক্কার দে, কবরর ভিতর হষ্ট বাদ্দে, আঁই মুস্তফা যিন উনির দেকির, ইন যদি আঁই তোঁয়ারারে উনাইতাম, তোঁয়ারা কি যাইতা গই? তোঁয়ারা দুনিয়াদারি ছাড়ি দিতা বিয়াগ্গিন, ঠিক কিনা মাতো না বা? এতল্লা এডে আজাব চলেদ্দে, আঁই তোঁয়ারারে আজাবর আওয়াজ ইন ন ফুনাইদ্দি, দেখাই ন দিদ্দি, খবরদার। যে এক্কা দুরূদ শরীফ ফরন, صلاة يا رسول الله عليكم. قال, মাইতারে ডরার ফাল্লা, قال رسول الله صلى الله عليه وسلم، إن أهل القبور يعذبون في قبورهم عذابا تسمعه البهائم. ইবা মুসান্নাফ ইবনে আবি শাইবাত হাদিস আছে। হায়াতুন নবী এরশাদ ফরমার, কবরবাসী অলর কবরত আজাব দিয়া যায়। এন আজাব দিয়া যা দে দুজখি অলরে, চাইর টেঙ্গা জানোয়ার কবরর ফিডত্তু তাই, কবরর উত্তু তাই এনে আজাব উনে। আঁর নবী হদ্দে, কবরর মাঝে কাফের অলরে, বেঈমান অলরে এন আজাব দিয়া যা দে, চাইর টেঙ্গা জানোয়ার ফইয্যন্ত মেডির উত্তু তাই কি গরে? এতল্লা কবরস্থানত চাইয়ে না, ছঅল টঅল গরু টরু ব ব গুজরে দে, অনগনে কেত্তেন না খাই বউত সময়। কবরর ভিতরে আজাব চলেদ্দে কি গরে দে? দেখে দে বাজি। হায়রে, হায়রে, হায়রে। আল্লাহ আঁরারে কবরর আজাবত্তুন হেফাজত গরক, আমিন হঅ না। তবে আঁই অনরারে হতা বাজি বউত ইন হইতে গেলে তো রাইত যাইবই। সংক্ষেপে আর এক্কান গুরা গরি হতা হই ফেলাই। কবরর আজাব দুই ডইল্যা। ইতারা ডরার ফল্লার। আঁর ভাই অলা, আঁর ভাই মোশাররফ ভাইও চালাক। আঁর ভাই এই আজহারি সাবরে আস্ত গরি লগিয়ে দি কিল্লাই। হদ্দে আবার হুজুরে স্পিকার ছাড়ি দিবে, আর ছাড়ি দি ফেলাইবে, টাইমও শেষ অরাই। ইতারা চালাক আছে, হদ্দে ইবার ইক্কা তো গুরাই আইনতে আইনতে হুজুরে খতম হই ফেলাইবো। এই হিসাব গরি চালাকি গরি লগিয়ে দে, বুঝছি। আল্লাহ কবুল গরক, আমিন হঅ না। আল্লামা জালালউদ্দিন সুয়ুতি শারহুস সুদুরর ভিতর উগ্গা রেওয়ায়েত নকল গরি দিয়ন। এবং যিবা মুহাদ্দিস ইবনুল কাইয়ুম যিবা হয়, প্রায় কিতাব লেইক্কে, এডে রেওয়ায়েত ইবা আছে। অবা দেইলাম দের ভিতরে, وعذاب القبر قسمان। কবরর আজাব বললে দুই প্রকার। হ প্রকার? ইতারা তো ডল্লার ফল্লা বাজি। কবরত বইলে তো যা ফরিবো না ন ফরিবো? কবরর আজাব হ ডইল্যা হইলাম দে? দুই ডইল্যা। أولها, এক নম্বর অইলদে أوله عذاب دائم। এক প্রকার আজাব অইলদে স্থায়ী আজাব। দাফনর ফর অইতে লই কিয়ামতর মাঠত, হাশরর মাঠত উডনর আগ ফইয্যন্ত 1 সেকেন্ডল্লা কবরর আজাব বন্ধ ন অইবো। এন এন হদুন কবর আছে দে দুনিয়ার মাঝে, দাফন যেদিন গরাইয়ে এদিন অইতে লই কি আরম্ভ অইয়ে দে? আজাব আরম্ভ অইয়ে দে। আগ বিচ্ছু টক্কর মারের, আতর আলী মারের দে, মারা মারের দে। গাইরা সকলাইন, জিন ইনসান ছাড়া বেগ্গুনে উনে বুলি হর। আবার এরকম কবরর আজাব, দাফনর ফর অইতে লই, ফইল্যার চেক পোস্ট অইতে লই, হাশরর মাঠত উডনর আগ ফইয্যন্ত 1 সেকেন্ডল্লা বন্ধ নাই। ইবারে আজাবে দাইমি হয়, ইবা হাল্লাই? ইবা অইলদে للكفار والمشركين والمنافقين। মুনাফিক, কাফের, মুশরিক অলল্লাই এই আজাব ইয়ান 1 সেকেন্ডল্লাই বন্ধ ন অইবো। ইয়া বুঝাইত ফাইর কি না যে? এক প্রকার আজাব শেষ। দুই নম্বর আজাব কিরকম? عذاب منقطع। হঅ না, عذاب منقطع। আলেম অল বইড়ে আছে এনকেতা মসদরত্তুন। কতউন মাদ্দা জিনিসে সহি। عذاب منقطع। আরেক প্রকার আজাব আছে দে, এন আজাব দাফনর ফরে মাস 2 মাস চইল্যে, ফুছুর গরি 2 মাস ফরে ইতার আজাব বন্ধ অইয়েনে কবর ইবা শান্তির বাগান অইয়ে। অনরে আঁই হতা বুঝাইত ফাইল্লাম না? প্রথম প্রকার আজাব অইলদে কাফের মুশরিক অলল্লা, যারা ইমান ন আনে, বেইমান। ইবা দাফনর ফর অইতে লই কিয়ামতর ময়দানত উডন ফইয্যন্ত 1 সেকেন্ডল্লা কবরত কি অইতো ন? বন্ধ। আরেক প্রকার অইলদে হতদিন চলিয়েনে কি অই গিয়ে গই, আজাব ইবা আল্লাহ বন্ধ গরি দি ফেলাইয়ে। শরহুস সুদুরর ভিতর আনের, আজাব ইবা হতদিন ফর উডি যাগই দে, ইবা হন্ডিল্লা আজাব? ইবা অইলদে لبعض المؤمنين। কিছু ইমানদার মানুষ আছে নে নাই? নামাজ দোয়া বেইন ফরিগি, কিন্তু সামান্য খুঁটিনাটি অপরাধর হারনে কবরর মাঝে শাস্তি ফার। মাতন না কি, মাতন না বা? মা বাফরে এক্কা নারাজ গরিগি, মা বাফরে খিল মারিগি, ও কি ন মাতো কা? অথবা প্রতিবেশীরে জুলুম গরিগি, টুকটাক হারনে কবরর মাঝে আজাব চলের, কিন্তু وقد يرفع عنه العذاب, কিন্তু ইতা যেত্তে ইমানি দৌলত লই মেডির তলে গিয়ে, ইতা যেত্তে দুশমনে রসুল ন আছিল, দুশমনে ওলি ন আছিল, সামান্য খুঁটিনাটি অপরাধর হারনে হষ্ট ফাইলো, يرفع عنه العذاب, কবরত দঅনর ফরে আজাব যিয়ান শুরু অইয়ে, ইয়ান হতদিন ফরে বলে يرفع عنه العذاب, ইতাত্তু আজাব ফান আল্লাহ তুলি দি বন্ধ গরি দি ফেলে। কিয়র হারনে? بدعاء, জিন্দা অলর দোয়ার কারণে, أو صدقة, অথবা মরগি দে ইবার ফুজ্জি অলে বাফল্লাই দান সদকা গরিগি, মাল্লাই দান সদকা গরিগি, ভাইয়ল্লাই দান সদকা গরিগি, মসজিদ মাদ্রাসা বাঁধি দিয়ে, মিলাদুন নবী মাহফিলত টিঁয়া দিয়ে ইসালে সওয়াবর নিয়তে, অথবা কবর জিয়ারত গরিগি, ইতার সামনেদি যাইয়েনে সূরা ইয়াসিন ফরি, সূরা ইখলাস শরীফ ফরি ফরি যেতে সওয়াব ফোঁছা আরম্ভ গরি। অ বন্দা, তুই যেতে কবরত 10 বছর থাইলু, 30 বছর থাইলু, জিন্দা অলে যেতে তোর কবর জিয়ারত গরের, তোল্লা যেতে খতমে গাউসিয়া শরীফ ফরাইয়্যে, তোল্লা যেতে খতমে বুখারী ফরাইয়্যে, তোল্লা যেতে খতমে গাউসিয়া, খতমে বুখারী ফরাইয়্যে, মজমুয়ায়ে সালাওয়াত রসুল ফরাইয়্যে, খতমে কোরআন ফরিয়্যে, আঁই খোদা ইনর উসিলায় তোর আজাবফান তুলি দি ফেলাইলাম। আরো জোরে হঅ না, সুবহানাল্লাহ। আজাব বন্ধ গরি দিত ফারে নে ন ফারে? আল্লাহ দিলে আঁরার সুন্নি অল তো মুনাফেক অদ্দর কাফের মুশরিকর হাতারত নাই দে হনো হর। খুঁটিনাটি যদি অফরাধ থাইলেও আঁরাল্লা ইসালে সওয়াবর দরজা খোলা আছে। অইছে কিনা মাতক্কা? ইসালে সওয়াব ন মানে দে, দান সদকা গইল্লে কবরত যা দে ন মানে দে বউত মানুষ আছে না নাই? ইয়ান হইয়েনে কবরর ফারত তলকিন ন দে। হদে তুই এডে তলকিন দিলে হাম অইবো নাকি? ইতা যিন গরি ইল্লে মেডির তলে গিয়ে তুই হত্তা বা দোয়া দুরুদ ফরি এডে ফাটাইয়েনে ইতারে বেহেস্ত ন দে। এন হদে বউত জারগোয়া হদুন আছে নে নাই? এক্কা মাতন, আছে নে নাই? অথচ আঁর নবী কি হর এক্কা ফুনন চাই। আজিয়া কবরর সওয়াব যাইয়েনে যে মা বাবার আজাব বন্ধ অই যাগই। হাদিস শরীফ ফুনন, قال, ওই ন মাতর দে, قال رسول الله صلى الله عليه وسلم: ما الميت في القبر إلا كالغريق المتغوص. হযরত আব্দুল্লাহ ইবনে আব্বাস, আঁর নবীর চাচতো ভাইয়ে বয়ান দেদ্দে, হায়াতুন নবী এরশাদ ফরমার, হনো উগ্গুয়া মানুষ কবরর মাঝে দাফন গরন মানি كالغريق المتغوص, বঙ্গোপসাগরত ফেলাই দিয়ে ফান। সুবহানাল্লাহ ন হইবেন? হনো উগ্গুয়া মাইনষরে মেডির তলে দাফন গরন মানে হডে ফেলাই দিয়ে ফান? বঙ্গোপসাগরত, আটলান্টিক মহাসাগরত ফেলাই দিয়ে ফান। কিয়া? كالمتغوص, সাগরর মাঝে জাহাজত্তুন, শিপত্তুন, বোটত্তুন, ফিশিং বোটত্তুন, কার্গো বোটত্তুন ফরি যাইয়েনে যেন মানুষ ইবা কি হাডের? ন মাতের দে ইতারা। আঁরা এডে আঁসুরা হঅ দে, এডে কি হঅ? আঁসুরের দে, কি গরের দে বাজি? চিটাইঙ্গে ভাষা বে ছেঁচা বাংলাত হইলে ভালা অর। কি গরের দে? আঁসুরের দে। আঁসুইতে আঁসুইতে ক্লান্ত অই গিয়ে। তে যেত্তে ডুবি যারগই দুর্বল অই, লইট্টা মাছ ছিঁড়ি ছিঁড়ি হাইয়ে সাগরত। 3 দিন সাঁতার কাইট্টি। চাইরোমিক্কা কুতুব দিয়ার ফছিম দিয়ান গরি আল্লার গি। হনিক্কা তুলইন্য নাই। নিঃস্ব গিয়া, হনো আশ্রয় ন ফার। তে যেত্তে ডুবি যারগই, শেষ পর্যন্ত মাথার চুল উদ্দুর ঢুকর গই দুর্বল অই, তবু বলে আত্তান ফানির উদ্দি এনগরি লারির। ও গইরা কুইল্লা মানুষ, ও কুতুবদিয়ার মানুষ, সন্দ্বীপর মানুষ, আঁই ডুবি যাইর গই, আঁরে এক্কা তুলছে না। আহা। ইবা যেন ফানির ভিতর ডুবি যাই গইলে সাহায্য চায় নে ন চায়? আঁরে এক্কা বোট লই আইয়েনে তুলিল। আঁর নবী হদ্দে, হনো উগ্গা মানুষ কবরত দাফন গরন মানি বঙ্গোপসাগরত ডুবি যার গই দে, কাল গরিক মানি ডুবন্ত মানুষর, মুতাগাউয়েস মানি আই আল মুস্তাগিনা, আল মুস্তাগিসা। মোল্লা আলী কারি হানাফির মেরকাতুল মাফাতিহ, শরহে মেশকাতিল মাসাবিহ 10 ভলিউমর কিতাব এডে লেখেদ্দে, ডুবি যার গই দে ইবা যেন সাহায্য চার, কবরর ভিতর ঢুকা দিয়ে দুন তোঁয়ারা জিন্দাত্তুন সাহায্য চার। আজিয়া উত্তর সরতার জমিনত আঁরার মা বাপ, আঁরার ভাই বেরাদর, হডে গেল গই এই বুড়া মা বাপ? মা বাপ এদিনর মাঝে হত মুসাম্বি আইয়্যির। আপেল আইয়্যের, আঙ্গুর ধরের, আপেল ধরের, বাগান ফুরাইয়্যে। উগ্গা পিয়ারা হাবাইতো মনে হইলু, হে মা বাপরে জনম দিয়ে দে মা বাপরে হাবাই নিয়ারির। ও মা বাপ, হন সাগরত ভাসতো লাইগ্গুন। আজিয়া উত্তর সরতা ইয়া হন ফারা হঅ দে বা? হ্যাঁ? সুলতান নিয়ামত বাড়ির কবরস্থানর অনরার বাপ দাদা কবরবাসী কেনগরি খুশি অইয়্যে হই নিয়ারি। ফুতরে কিয়ারে দিয়স দে 20 বছর আগে, কিয়ারে দিয়স দে 15 বছর আগে, কিয়ারে দিয়স দে 12 বছর আগে। ও ফুত, 2.5 বছর খবর লই ন ফাইল্লু, ফুঁজি অলর হারনে, ব্যবসা বাণিজ্যর হারনে। সৌদি আরব দুবাই গিয়ে যুই, আজি একেনে সর্দার জমিনত, আঁর নবীর মিলাদে মুস্তাফা টিঁয়াও দিলি, ফইসাও দিলি। এডে বইয়ে দে কেনে? দুরুদ সালামর হাদিয়া সোনার মদিনাত ফঁছার। জিকির আজকার গরি, কুরআন হাদিসর বয়ান উনি মিলাদ কিয়াম গরি। তোরা কেনে আঁর আল্লাহ সোয়াব ফঁছর, এ সোয়াবর কারখানা ফ্যাক্টরি কেনে জুরালি আছি গিয়া, এ প্যান্ডল কেনে আঁর নবীর মাহফিলুল্লাহ বাঁধিলি? ইয়ান্তাজিরু দাওয়াতান, কবরবাসী বিয়াগ্গুনে বলে আজি অপেক্ষা গরের দে অনরার দুয়ার ইক্কা সারিয়ে দে। ডঁর গরি ফরন সুবহানাল্লাহ। আঁর নবী এরশাদ ফরমার, কবরস্থানত বিয়াগ্গুনে